혹시 아침에 일어나도 찌뿌둥하고 낮에 자꾸 졸음이 쏟아지시는 분들 계신가요? 혹시 주무실 때 코를 심하게 골거나 숨을 헐떡이는 소리 때문에 잠 못 이루시는 분들도 있으시죠? 맞아요. 남편 코 고는 소리 때문에 제가 잠을 설치는 날이 많아요. 이비인후과 전문의 코골이, 수면 무호흡증과 같은 수면 장애는 단순한 잠버릇이 아닙니다. 심각한 질병으로 이어질 수 있다는 사실 알고 계셨나요? 오늘은 수면 장애의 위험성과 해결책에 대해 알아보겠습니다. 수면 장애가 우리 건강에 어떤 영향을 미치는지, 어떻게 해결해야 하는지, 그리고 주의해야 할 점은 무엇인지 함께 살펴보시죠. 수면 장애의 위험성. 전문가 설명. 코골이는 수면 중 기도가 좁아지면서 발생하는 현상입니다. 숨쉬는 통로가 좁아지면 산소 공급이 원활하지 않아지고 뇌와 신체에 부담을 줍니다. 수면 무호흡증은 더욱 심각한데 수면 중 호흡이 10초 이상 멈추는 현상이 반복되는 것을 말합니다. 이로 인해 뇌와 심장에 산소 공급이 중단되어 다양한 질병을 유발할 수 있습니다. 수면 무호흡증은 고혈압, 부정맥, 심부전 등 심혈관 질환의 위험을 높이고 뇌졸중, 치매 발병 위험도 증가시킵니다. 특히 치매는 수면 장애가 있는 경우 발병 시기가 더 빨라질 수 있다는 연구 결과도 있습니다. 코 고는 것만 생각했는데 이렇게 무서운 병으로 이어질 수도 있다니 충격인데요. 수면 장애의 해결책 생활 습관 개선. 수면 장애를 개선하기 위해서는 먼저 생활 습관을 개선하는 것이 중요합니다. 규칙적인 수면 시간, 적정 체중 유지, 금주, 금연, 옆으로 누워 자는 자세 등이 도움이 될 수 있습니다. 수면 환경을 개선하는 것도 중요합니다. 침실 온도를 적정하게 유지하고 조용하고 어두운 환경을 조성하며 카페인 섭취를 줄이는 것이 좋습니다. 생활 습관 개선만으로는 부족하다면 다른 해결책을 찾아야 합니다. 수면 장애의 해결책. 수면 장애가 심한 경우에는 의료적인 치료가 필요합니다. 가장 대표적인 치료법은 양압기 CPAP, 일명 코끼리코 치료입니다. 양압기는 수면 중 좁아진 기도를 지속적으로 열어주는 장치로 원활한 호흡을 돕고 산소 공급을 개선합니다. 양압기 치료는 수면 무호흡증 환자의 사망률을 감소시키고 심혈관 질환 예방에도 효과가 있습니다. 또한 치매 위험을 낮추는 데에도 도움이 될 수 있다는 연구 결과가 있습니다. 양압기 치료는 효과가 좋다고 들었는데 부작용도 있다고 하더라고요. 양압기 사용 시 부작용 및 관리법. 양압기 사용 시에는 코 막힘, 입 마름, 피부 자극 등의 부작용이 나타날 수 있습니다. 이러한 부작용을 줄이기 위해서는 가습 기능을 사용하고 마스크를 청결하게 관리하며 자신에게 맞는 마스크를 선택하는 것이 중요합니다. 코 막힘이 심한 경우에는 비강 스프레이를 사용하거나 이비인후과 진료를 통해 원인을 파악하고 치료받는 것이 좋습니다. 또한 양압기 사용에 어려움이 있다면 의료진과 상담하여 적절한 도움을 받는 것이 중요합니다. 양압기도 그냥 쓰는 게 아니라 관리가 필요하군요. 오늘 우리는 수면 장애의 위험성과 해결책에 대해 알아봤습니다. 코골이, 수면 무호흡증은 심각한 질병으로 이어질 수 있으며 생활 습관 개선과 의료적인 치료가 필요하다는 것을 기억하세요. 양압기 치료 시에는 부작용을 관리하고 의료진과 상담하여 자신에게 맞는 치료 방법을 찾는 것이 중요합니다. 수면 장애는 방치하면 더 큰 문제를 일으킬 수 있습니다. 증상이 있다면 주저하지 말고 병원을 찾아 정확한 진단을 받고 적극적으로 치료받으세요. 건강한 수면은 건강한 삶의 시작입니다. 이제 남편 코 고는 소리 때문에 잠 못 자는 일은 없겠네요. 저도 이제 편안하게 잠들 수 있겠죠. 오늘 영상이 도움되셨기를 바랍니다. 다음 편에서는 수면다원 검사 일명 코골이 검사, 검보, 실비 적용에 대해 알아보겠습니다. 구독과 좋아요 잊지 마시고 다음 영상에서 만나요.